นมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูมิรู้หาย ถึงเจ็บอื่นหมื่นแสนก็แคลนคลาย มิอาจหายเหมือนเหน็บให้เจ็บใจ ตื่นเจ๊าขึ้นมาก็เยี่ยมแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดี หมู่เฮาเจ้าข้าตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ตื่นจื้นขึ้นมาแล้วก็มาหมุนคืนเปิดวิทยุมาฟังรายก๋านสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน ก็จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ดึกๆ ดื่นๆ ตื่นจื้นขึ้นมาก็มาเปิดสถานี ฮับสัญญาณจากวัดปากตางเจริญ วัดฝายหินเนาะ วัดฝายหินเปิ้นก็เปิดตุ๊ลุงทอง จบตุ๊ลุงทองแล้วเปิ้นก็เสริมสัญญาณมาตี้วัดปากตางเจริญ ก็ได้ยินเสียงเพลงบ่าเก่าลูกกรุง ตุ๊ลุงก็เปิดฟังไป หื้อศรัทธาตี้เปิ้นนอนบ่หลับอี้เนาะ เถิงเวลาแล้วก็เปิดเพลงนำรายก๋าน ก็มาเข้ารายก๋าน มาเข้ารายก๋านนั่งอู้นั่งจ๋ากับป้อออกศรัทธาเนาะ พ่องก็ตื่นมาแล้ว แต่เจ๊าละนะ ก็มาฟังรายก๋านไป มาแล้วกำเดียวก่อนตี้จะได้เอิ้นเอ่ยไปตังคืนบุญสถานีแต่ละคืน แต่ละคืนก็จะได้ไหว้พระหื้อกั๋นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว ครอบครัวลูกหลาน ได้อยู่เย็นเป๋นสุข ขจัดปัดเป่าโพยภัย เสนียดจังไร จังไรตังหลาย หนีหายออกจากแสนยศแสนวาเนาะ นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคลเข้าคุ้มโฮ่ห่อเฮือนเฮากั๋นต่อไป พร้อมแล้วก็กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาพระพุทธศาสนา วัดวาอาราม โขงแก้วตังสาม และมาปกป้องฮักษาดูแลครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ มาปิ๊นหน่อเนื้อนาบุญ ศรัทธาได้มาสักการะปู๋จากราบไหว้ ทำบุญสุนตาน ตานโก๊ะข้าวขันน้ำ ตานวันเกิด ตานสังก็ดี เปิ้นก็ปันศีลปันปอนปันโจคอวยใจ๋ มาปิ๊นเก๊าปิ๊นกั๋นปกสร้างห้างแป๋งวัดวาอาราม ขุดน้ำบ่อก่อกำแปง ปันศีลปันปอน หื้อศรัทธาญาติโยมเน่อ ป้อหลวงแม่หลวงเขาก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ อยู่กับลูกกับเต้าไปเมินๆ เป๋นร่มโพธิ์ร่มไทร ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดบ่ได้ ก็เอาวิทยุเป๋นกู้เป๋นกีมไปเน่อ ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮบ ไปกาดไปหลีไปตี้ไหนก็ดี ก็ขอหื้อมีสติก่อนสตาร์ทเนาะ รถมันนักมันหลาย เดินทางขอหื้อเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง ตึงขาไปตึงขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังคืนบุญ สถานีแต่ละคืนแต่ละคืนตี้เปิ้นเป๋นเจ้าของ ผอ. ก็ดี มีน้ำจิตน้ำใจ๋งดงาม นำเอารายก๋านครูบาอาจ๋ารย์กู้ต๋นกู้องค์ไปออกรายก๋านวิทยุของต้าน แผ่ผายกระจายเสียง ไปหื้อต้านผู้ฟังตี้อยู่ตังบ้านตังจองตังหอตังเฮือนได้ฟังกั๋นเนาะ อยู่ตี้ไหนก็ฟังกั๋นได้ อยู่ในสะหลีตี้นอน นอนฟังก็ดี หรือว่าเยียะก๋านไปบ่หลับตับแต๊บ ลุกมานึ่งข้าวเป่าไฟ อยู่ในโฮงครัวโฮงไฟ ห้องน้ำหยังก้านี่ก็ได้หมดอะเนาะ ฟังกั๋นไป ก็วิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายองเนาะ ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง ก็ต้องขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ องคหลวงในเมืองก็ฟังกั๋นแล้วนักกั๋นหลายเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนาเน่อ FM 88.50 เมกะเฮิรตซ์ ในเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เลินตวยเน่อ ตุ๊ปี้เจริญ โชติธัมโม เปิ้นลิงก์สัญญาณ ก็เกี่ยวสัญญาณไป ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเนาะ ฟังกั๋นนักกั๋นหลาย ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิตเน่อ โซนใต้สายใต้ก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณต้านปลัดอุทัย ตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางนะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเนาะ ขอบคุณสถานีวิทยุวัดบรรพตสถิตนะ ในเมตตาธรรมอาจารย์พระมหานพดล สุวรรณเมธี ผู้อำนวยการ ต้านพระมหาสมชาติ ชาตะปัญโญ FM 106.50 เมกะเฮิรตซ์เน่อ จังหวัดลำปางนะ สีคำเรดิโอ อยู่ปู๊น นาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์ แล้วขอบคุณศรัทธาญาติโยม ตี้เปิ้นฟังตางแอปตางไลน์เนาะ ตางระบบอินเทอร์เน็ต ก็ฟังได้ทั่วโลกนะ ก็ฟังกั๋นไป เต้าตี้จะฟังได้นะ หดต๋าหลับขับต๋านอน อันนี้ก็คือเป๋นคลื่นบุญตี้เปิ้นลิงก์สัญญาณไป หื้อศรัทธาได้ฟังกั๋นตังบ้านตังจองตังหอตังเฮือน ก็ฟังกั๋น ครูบาอาจ๋ารย์ก็จะมาออกรายก๋านตั้งแต่ตี 3 ไปเนาะ กู้ต๋นกู้องค์เปิ้นก็มอบหมายถวายเวลา โดยเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรมเนาะ ผู้อำนวยก๋านคลื่นสีขาว จัดสรรแบ่งเวลาหื้อครูบาอาจ๋ารย์ บ่ว่าจะเป๋นตางใดก็ต๋ามเนาะ ตั้งมั่นในก๋านเผยแผ่ธรรมออกตางคลื่นก็ได้ผลเนาะ ฮู้จักกั๋นกับเสียงก้านี่ ซะเตื้อก็มีข่าวสารงานบุญก็ประกาศตี้หั้นตี้นี่ เป๋นก๋านกระตุ้นก๋านทำบุญเหมือนกั๋น แล้วก็เป๋นก๋านตี้ฟังได้ง่าย นอนฟังก็ได้ทุกอิริยาบถสี่ ครูบาอาจ๋ารย์เปิ้นตึงมาเตสน์น้ำเตสน์ธรรมก้านี่ มาหื้อศีลหื้อปอน ศรัทธาญาติโยมบางคนนี่เปิ้นมีหลายรูปแบบเนาะ คนเฒ่าคนแก่อยู่กับหอกับเฮือน ใผบ่ฮู้กับใผ บางครั้งบางทีเปิ้นนี่ติดตั๋งติดเต๊งก็มีนะ ก็เอาอันเนี้ยนะ ชโลมจิตใจ๋ นำธรรมกำสอน เอามาชโลมจิตใจ๋ ฟังน้ำฟังธรรมไป มันเป๋นก๋านตี้ว่าผ่อนคลาย ปลงวางเนาะ ปลงอนิจจัง บ่ยึดมั่นถือมั่นอันใด ก๋านฟังไปต๋ามธรรม ก๋านฟังไปต๋ามน้ำต๋ามธรรม ครูบาต๋นนั้นมาอู้ ตุ๊เจ้าต๋นนั้นมาอู้ นี่นะ ทำหื้อเฮาปลงตกไปก็มี ศรัทธาญาติโยม ทำหื้อเฮานี่ป่อยวางเนาะ ยึดมั่นถือมั่น อันนั้นก็ของกู อันนี้ก็ของกู เวลาเฮาลุ่มหายต๋ายจากไป บ่ได้หยังสักอย่าง ศรัทธาเนาะ มีกาบุญกุศลนั่นน่ะเนาะ จะติดต๋ามเฮาไป ทั้งในภพนี้และภพหน้า นี่นะเนาะ ก็ทำบุญไป วันนี้เฮามาปะกั๋นก็ตรงกับวันเสาร์ตี้ 31 แล้วเนาะ วันสุดท้ายแห่งเดือนมกราคม เดือนแรกแล้วเนาะ ศรัทธาเนาะ วันนี้วันเสาร์ตี้ 31 มกราคม พุทธศักราช 2569 เนาะ เดือนแรกก็จะผ่านไปละ เหลือ 11 เดือนในกั๋นเนี่ยเนาะ นะ ปี๋ 69 เนี่ย เสี้ยงไปเดือนนึงละ เหลือ 11 เดือน อันนั้นก็ วันเวลาเนี่ยล่วงเลยผ่านไปโวยนะ แป๊บเดียวเนี่ย อย่างหลวงพ่อพระครูเปิ้นว่านะ กั๋นหยังก็ต๋ามนี่ กั๋นเฮากองหามันนี่นะ มันตึงนานแผวแต่ไหนดอก ก็เวลาเฮาบ่กองหามันนะ ก็เดี๋ยวก็แผวอะ มันก็เป๋นอย่างอั้นแต๊ ศรัทธา หยังก็ต๋ามเฮากองหามันอยู่หั้นนะ มันตึง ถึงง่ายๆ อะนะ อันก็ศรัทธาญาติโยม มาปะกั๋นวันนี้เป๋นวันเสาร์นี่ก็ต๋ามปกติอะเนาะ ศรัทธาตุ๊ลุงก็จะได้ทำกิจกรรมยกวัดมาบ้าน โยงขันแก้วตังสาม โยงข้าว โยงน้ำ โยงบาตร อันนี้ก็จะเป๋นกิจกรรมตี้ตุ๊ลุงสร้างจินตนาการเนาะ อี่ป้ออี่แม่เขาตี้บ่ได้ไปวัดก็เอาจั่วเนี่ยเนาะ ปั๋นศีลปั๋นปอน เอา พร้อมแล้ว ว่าพร้อมกั๋นไปเลยเน่อ โยงขันแก้วตังสาม ขันหลวงกั๋นต่อไป นะมามิ พุทธัง กุณัสสะ กะลันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง นะมา อัจจโย โน ภันเต อัจจะกะมะ ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ปัญจะรัตเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะยะติ วะ ละโห วะ กาเยนะ วะ วาจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกาละวัง วะ อะกาสิมหา ทิสวา ยะถา ธัมมัง ปะฏิกะโรมา เตสัง โน ภันเต พุทธาทิรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหะตุ ขะมันตุ สัพพัง โตสัง อะยะติง สังวะริสสามานา ปุเณวัง กะริสสามะ สัญจิจจะ โตสัง อะสัญจิจจะ โตสัง สัพพัง โตสัง ขะมันตุ โน เอาแล้ว แล้วไปอย่างนึ่งแล้วลุงเอ้ย ต่อไปก็สุมาเข้าภิกขาหารพร้อมกั๋นเน่อ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปะริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ ปะมาเทนะวา อะสัญจิจจะ ปะมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อะตีตะโตสัง ปัจจุปันนะโตสัง สัพพัง โตสัง ขะมันตุ โน ทุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปะริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ ปะมาเทนะวา อะสัญจิจจะ ปะมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อะตีตะโตสัง ปัจจุปันนะโตสัง สัพพัง โตสัง ขะมันตุ โน เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย ต่อไปแถมอย่างนึ่งสุดท้ายจะใส่ข้าวบาตรกั๋นเน่อเนาะ อ้าว ว่าพร้อมกั๋นไปเลย กำสุมา กำโยงข้าวพระเจ้าเน่อ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน เอาแล้ว ต่อไปก็โยงข้าวบาตรเน่อ ศรัทธาหันเปิ้นเน่อ เปิ้นโยงข้าวบาตร เปิ้นไขกระติก ไขอันข้าวก๋อง ไอออกจุ่งจุ่งจุ่งเน่อลุงเน่อ อ้าว ว่าพร้อมกั๋นไปเลย สาธุ โอกาสะ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปเฮาจะไปตั้งแถวเน่อ เฮาจะได้ไปใส่ข้าวบาตรเน่อลุงเน่อ เอาไปตั้งแถวตี้โฮงหลวงปู้นเลยเน่อ โฮงครูบาปู้นนะ เอาไปตั้งแถว ป้อจายอยู่แถวหน้า พระเทพบุตรเนาะอยู่แถวหน้า เตวดาแม่ญิงอยู่แถวหลัง แล้วก็ถอดแคปถอดเกิบกั๋นเน่อ ถอดแคปถอดเกิบกั๋นเฮ แล้วก็อันเจาะหยอง เจาะหยองข้าว แล้วก็เจาะใส่เกล้าใส่โห ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนงตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ข ขอหื้อทันศาสนาของพระศรีอานในอนาคตกาลโน้นเทอญ ก่อยใส่เน่อ ก่อยเยาะก่อยหยังไป เอามือเลนใส่บาตรเน่อ โอ้ แต่กะขะโยมไปแน่หมด ขะโยม ขะโยมแก้วมา จูเขา ปี๋คำเขาอะ มา มา เซาะหากะละมังตังเป้มากะ มาไถข้าวลุ่นบาตรเน่อ วันนี้ปี๋หลายน้องหนัก โอ้ มากั๋นหลาย ต้าน ปสจ. ต้านนายกเขาว่า ปอกำนัน ผู้จ้วยสารวัตร แพทย์ ปอหลวงเขามาหมด ผอ.ก็มาเนาะ หมู่หลักจาเฮาเนี่ยว่า เฮาตึงโตตึงติดดิน ตึงมาตึงวันน่ะ มากู้ศีลน่ะ ไอ้นั่นเนาะ วันนี้เป๋นวันสำคัญ คนเปิ้นมาหลวงมาหลาย ใส่แมสเน่อหลวงเน่อ ไปประมาท กาดอย่าตกนะ ต๋อนนี้เจียงใหม่แดงเข้มแล้วนะ อ้าว ละใส่บาตรไป สุโขโหมะ ไปใจ๋ๆ นะหลวงเน่อ ข้าวลุ่นบาตร แก้ว แก้วไม่ไหนคำ โอ้ ข้าวลุ่นบาตร เอามา มาตี้ตุ๊ปอทาเว้ย เอามาแล้ว เอา ต๋อนนี้ก็ใส่บาตรไป ถอดแคปกั๋นไป สุโขโหมะ ไปใจ๋ๆ คุณหลวงคุณหลายวันนี้นะ ปอหลังจากตี้ครูบาอาจ๋ารย์ใส่รับบาตรเรียบร้อย เปิ้นก็มานั่งอยู่ตี้บุญอาสน์สงฆ์และแตนสังเรียบร้อย ศรัทธาก็เข้ามาเน่อ เข้ามาตี้ใผตี้มัน จะไปนั่งผิดตี้ อันนี้สะลุงกู้ยีปินอี้ไปเฮอี้นะ โห ก็ต้องนั่งผิดตี้นี่ เนี่ย ถ้ามันสะลุงก้าขันก้าแป้น มันปัดกั๋นกู้ศีลน่ะ เออ มันปัดกั๋นกู้ศีลน่ะนะ นั่งแตดใผแตดมันเน่อ หมายตี้ไปกะ เจ้ากูนั่งนี่ลุนี่นะ เจ้ากูนั่งอิงเสาวิหารนี่ ต๋อนนี้ก็จะได้เวลาเน่อ มันจะหล้าจะขวายไป ต้องมันแตนเหมือนขานะ ไฟไหม้เล้าข้าวน้อยละ ต่อไปก็เอาเน่อ จะเริ่มแล้วเน่อ เจิญปอครูโอนหื้อหน่อยละ ศรัทธาเจ้าข้าเฮาตังหลาย ต๋อนนี้จะได้เวลาแล้วเน่อ ปอล่าม ปอล่ามจุดชะเนียน จุดอัน จุดไฟชนวนนะ เตียนชนวนตั้งมั่นไว้ก่อน เสียงเปิ้นโหลงเหมือนอันปอครูเนาะ ต่อไปจะได้เจิญต้านป้อกำนันวันนี้นะ ว่าวันนี้ป้อกำนันจะเป๋นตั๋วแทนหมู่เฮาเจ้าข้าตังหลาย มาจุดเตียนธูปปู๋จาพระรัตนตรัย อ้าว ต่อไปยกมือไหว้เน่อ ทุกท่านระงับฮับปาก ตั้งอยู่ในอาการอันสงบเงียบนะครับ ความจริงปอครูเปิ้นจะทำหลายอย่าง จุดเตียนซ้ายก้า จุดเตียนเบื้องขวาก้า ใจ๋ดีเป๋นพระพุทธ ใจ๋ดีเป๋นพระพุทธเนี่ยนะ เปิ้นก็จะหำไป โอ้ ค่อยต๋ามเน่อ เออ จักบุญกิ๋นตานได้จาดดีนะ ปอครูโอนเฮานี่นะ เอา หลังจากนั้น ผู้จ้วย ผู้จ้วยบ้านเฮาอะ ไปเก๋ณฑ์ขันศีลครับ เก๋ณฑ์ขันศีลหื้อตุ๊ลุงทาก่อน หลังจากเก๋ณฑ์ขันศีลไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้เอาศีลพร้อมกั๋นไปเลยเน่อ ศรัทธาเฮา อันนี้สมมุติว่าเฮาไปวัดนะ 7 วันไหนตุ๊ลุงก็มาปั๋นในกำนึ่ง ปั๋นศีลน่ะนะ ศีลห้าเนาะ ก็ต่อไปก็เปื้อทวนความจ๋ำเนาะ ไหว้พระ เอิ้น ไหว้พระนี่ไหว้แล้ว อาราธนาศีลพร้อมกั๋นไปเลยเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้วโลงเอ๋ย ปันศีลห้าไปแล้วเน่อโลงเน่อ เก็บไว้ดีๆ ไปเสียมันหายเน่อ มันหายข้อสองข้อบ่เป๋นหยัง ศีลหน้าตุ๊ลุงก็มาปันแถมเนาะ เก็บไว้ดีๆ คนเฮาถ้าถือศีลห้านะ ศีลห้าเป๋นอาภรณ์อันหอมเน่อศรัทธาเน่อ คนเฮากั๋นมีศีลห้าเหมือนกั๋นหมดนะ บ้านเมืองเฮาจะอยู่สงบสุขเน่อ มีใผฆ่าฟันบั่นแตงกั๋นนะ อยู่กั๋นอย่างมีความสุข อย่างฮักกั๋น ฮักกั๋นแปงกั๋นนะ เมื่อว่าฮับศีลไปแล้ว ศรัทธาญาติโยมตังหลาย ต่อนี้ไปก็จะเป๋นก๋านตี้ว่า อันนี้กั๋นนะ สวดพญานกยูงทองกั๋นเนาะ สวดพญานกยูงทองนี่สมควรตี้ว่าสวดกู้ครั้ง อย่างวัดพระธาตุดอยน้อย หลวงพ่อเปิ้นก็บ่ละเนาะ สวดทุกครั้ง เพราะว่าสวดมนต์ สวดธรรมจักรนี่กู้เตื้อ เป๋นพญานกยูงทองก่อนออกล่าหาเหยื่อไปหากิ๋นตังบ้าน ตังเถิน ตังถ้ำ ตังป่า ตังเขานี่นะ พญานกยูงทอง เปิ้นก็จะสวดอุตเตอะเปนะ โมหปริตรบทเนี่ยเน่อ ศรัทธา แคล้วคลาดปลอดภัย นายพรานดักแห้วไว้ไหนก็แห้ว มันตึงบ่ได้สักเตื้อ แคล้วคลาดปลอดภัยนะ หลวงเขาว่ามันแด่นเปียะเน่อ ตุ๊ลุงจะว่าจ้า ก็มันก็ขึ้นว่าจะลุงเขามา ก็จ๋ำเป๋นต้องว่าโวยหื้อหน่อยนะ อุเตตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะทะวิปะปะโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะทะวิปะปะสัง ตะยะสะกุตตา วิหะเรมุติวะสัง เย พราหมะณะ เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะทะวิปะปะโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะทะวิปะปะสัง ตยาสากุตาวิหาเร มูลติง เย พรหมนา เวทกุสสะปะธัมเม เตเม นะโม เตจะมัง ปะระยันตุ นะมาตุ พุทธานัง นะมาตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมังโส ปะริตตัง กัตวา โมโร วะสะมะกัปปะยีติ โมระปะริตตัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหสวด อันนี้เปิ้นเรียกว่าสวดโมหปริตร พญานกยูงทองล่าเหยื่อ แคล้วคลาดปลอดภัย ก็ปอออกศรัทธาก็เหมือนกั๋นเน่อ ไปแพะไปป่าไปตุงไปนานะ หรือว่าจะไปตางในบ้านในเมือง ขับรถขี่ลาไปก็ดี ขอหื้อแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทางนะ ภารกิจของท่านในวันนี้และวันต่อๆ ไปก็ขอให้ภารกิจนั้นนะ สำเร็จทุกประการ ไปเหนือไปใต้ไปใก้ไปไก๋ก็ดี ขอหื้อแคล้วคลาดปลอดภัยเน่อ พญานกยูงทอง อันนี้เป๋นคาถาของเปิ้นเนาะ อ้าว จบไปแถมอย่างนึ่ง ต่อไปมันหยังแถมตุ๊ อันนี้ก็จะยอคุณอันนี้ จะไหว้คุณโลมเหมือนกั๋นนะลุงเน่อ จะไหว้คุณโลมแล้วจะก็แผ่เมตตาสัพเพสัตตาแหมอีกอะ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วไก่เก๊าเกศา ผู้ข้าจักกราบนมัสการไหว้คุณพระปิตา 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณอาจารย์ 10 คุณกรรมฐานแปด คุณไฟมีหก คุณลมเจ็ด คุณนาแม่นางธรณี 21 คุณพระน้ำคงคา 12 โอ คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 20 คุณศีลแปดมี 12 คุณ 10 มี 21 คุณจตุตปริสุทธศีล 27 คุณอรหันตาคือมรรคสี่ ผลสี่ นิพพานนึ่ง รวมเป๋นเก้า คุณอัสสะปัสสะนิวาสะวาสา คุณพระอร คุณวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าขออาราธนายังคุณเจ้าตังหลายเหล่านี้ จงได้มาเป๋นสร้อยประดับสำหรับกายอันประเสริฐ เมื่อข้าพเจ้าจักดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลาย จงมาเปิดประตู๋พระนิพพานคือเวียงแก้ว แก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานปัจจโย โหนตุโน นิจจังนิพพานัง ปะระมังสุขัง อันนี้เป๋นไหว้คุณโลมนะลุงเนาะ แบบย่อไว้ก่อน ผู้ก็เอาเต็มตี้ ผู้เอาเต็มตี้หยังตุ๊ ก็พระครูวรธรรมนาถเนี่ย เปิ้นมีสัปปะเนี่ย เปิ้นไหว้คุณโลม อันนั้นชุดใหญ่เนาะ อันนั้นชุดใหญ่ เอา ต่อไปก็จะได้แผ่เมตตานะลุงเนาะ ก่อนตี้เฮาจะแผ่เมตตาครับ อันสรรพสัตว์อื่นนั้น เฮาก็แผ่เมตตาหื้อกับตั๋วเก่าเฮาไว้ก่อนเนาะ แผ่ตั๋วเองไว้ก่อน ก่อนจะแผ่คนอื่นนี่นะ เอา ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อยู่ดีมีสุขนะลุงเนาะ แผ่เมตตาตั๋วเก่าแล้วนะ เนาะ ต่อไปเฮาก็แผ่สรรพสัตว์ตังหลายเนาะ เจ้ากรรมนายเวรสัพเพสัตตาตังหลาย ว่าพร้อมกั๋นไปเลย สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกั๋นทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรต่อกั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ๋เลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้พ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย อันนั้นแบบไทย เอาแบบไทยแถมกำนึ่งเนาะ บทแผ่เมตต๋าเป๋นกำกลอนเนาะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัน ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ สาธุ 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 อันนี้แผ่เมตต๋าแบบไทยนะศรัทธาเน่อ ต่อไป เอาแบบเมืองอีกกำนึ่ง แบบเมืองหยังตุ๊ เอาจะตั้งอย่างกิ๋นจีนเน่อ ต๋ามแบบฉบับ อันนี้เปิ้นบอกว่า ตุ๊ลุงมานิตเนาะ หลวงพ่อมานิตว่า เอาแบบเมืองอีกกำตุ๊ลุงนะ เอาก็ แต่เดี๋ยวชัยวัฒน์จัดให้ เอาเลย หนึ่ง สอง สาม อิตัง ตานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กตปัง กัมมัง สัพเพหิ กเตหิ กตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกตา ทีฆายุกา สัตตา โหนตุ สัพพสัตตา สุขี อัตตานัง ปริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ อญาติกา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพพสัมปติโย สมิชฌันตุ โว สาธุ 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 อันนี้แบบเจียงใหม่นะหลวงเด้อ มันจะผิดแผกกั๋นไปหน่อยนะ สัพพะเมวะโต สัพพะเมโตสัง นี่นะ มันจะผิดกั๋นไปหน่อย ก็มันก็อันเดียวกั๋นนะเนาะหลวงเนาะ อ้าว ต่อไปอันดับสุดท้าย เหลือแถม 5 นาทีจะปอชั่วโมงแล้วฮะ สุดท้ายก็วันตาน้อยครูบาอาจ๋ารย์ต้านพระมหาเถระเน่อ ว่าพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อปราธัง ขมัทะเม ภันเต มายากะตัง ปุญญัง สามินา อนุโมทิตาปัง สามินากะตัง ปุญญัง ไมหัง ตาตะปัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 จะติ าญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกพักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว โยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็มานั่งจิบน้ำลงคออู้กั๋นต่อในชั่วโมงตี้สองเน่อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระ ปกิณกะ ค่อนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาตั้งแต่ตี 3 มาละ และบ่าเดี่ยวนี้ก็เป๋นเวลาอยู่ 4 โมงกับ 7 นาที ผ่อนาฬิกาในคอมนี่นะ ศรัทธา ตรงกั๋นก่อ 4 โมงกับ 7 นาที วันเวลาก็ล่วงเลยผ่านไปเนาะ กั๋น 4 โมง 5 โมง 6 โมงมาก็ตี๋นฟ้าจะยก แสงเงินแสงทองก็จะปุ่งออกมาตางตะวันออกปู๊น สาดส่องมาทั่วตังโลกเฮาได้สว่างไสวเนาะ กลางคืนนี่จะมืด กลางวี๋กลางวันนี่จะแจ้ง เนี่ยมันเป๋นธรรมชาติ เหมือนกับคนเฮาน่ะ ตะวันมันออกมาแล้วก็ตก ตกแล้วมันก็มาออกมาแหม แล้วมันก็ตกแหม เหมือนคนเฮานี่เกิดมาในวัฏสงสาร เวียนว่ายต๋ายเกิด ต๋ายเกิด มันกี่ภพกี่จาติบ่ฮู้เนาะ บ่ฮู้ว่าเฮาเกิดมาสักกี่ภพกี่จาติกั๋น ศรัทธา บางคนนั้นเกิดมานี่ ต๋ามในธรรมมันก็ว่าเนาะ บางคนต๋ายไปแล้ว ไปเกิดเป๋นเตวบุตรเตวดาอี้โด บางคนนั้นต๋ายไปแล้วก็ไปสิงสถิตอยู่ตี้หั้นตี้นี่ บางคนเกิดมาก็เป๋นคนเหมือนกั๋น เนี่ย บางคนเกิดมาก็เป๋นสัตว์เดรัจฉานก็มี เหมือนกับสุนัขะเนี่ย เฮาอู้กั๋นง่ายๆ เนาะ ตางวัดวาอารามมันตึงมีลอ ท่านเจ้าคุณ ท่านพระเดชพระคุณ ท่านเจ้าคุณพระเทพรัตนนายก หลวงพ่อเปิ้นหื้อคติธรรมตี้ไปเตสน์ศพวัด งานพระราชทานเพลิงศพตี้วัดพระพุทธบาทตากผ้า สุนัขะนี่ ตั้งแต่มันนูนกับตุ๊เจ้า มีต๋นนึ่งเปิ้นขึ้นไปเตสน์ธรรมในธรรมาสน์ หมาตั๋วนั้นก็เป๋นหมาหลง บุ่นเข้าไปแล้วก็ใผไล่ก็ตึงฟัง ไปนอนขดอยู่ปื้นธรรมาสน์ว่ะ เปิ้นก็ว่า เออ จาติแล้วมันอาจจะเป๋นตุ๊เจ้า เฮ้ย จะเป๋นตุ๊หลง จะเป๋นตุ๊เจ้าก้าอี้นะ มันมาฟังธรรมตวยเนาะ เออ ก็เป๋นคติเหมือนกั๋นเน่อ ศรัทธาเนาะ คนเฮานี่เกิดมานี่ ก๋านกึ๊ดเถิงอันใดก็จะไปเกิดอันนั้นน่ะจ๊ะ มันแน่นอนเนาะ คือคนเฮานี่เกิดไปได้สัพพะเนาะ แล้วแต่กรรมใผบุญมันเนี่ยนะ ศรัทธาเอ้ย เอ้า เมื่อมาปะกั๋นในช่วงตี้สองเวลานี้ ตุ๊ลุงก็จะได้น้อมนำเอาชาดกมาเล่าสู่จู้กั๋นฟังสักหน่อยเน่อ ศรัทธาเน่อ ชาดกในเรื่องนี้ก็เปิ้นว่า ดาบส 500 องค์ออกบวชเป๋นพระเนี่ย เป๋นตุ๊เจ้า ดาบสเนี่ยก็คือนักพรตนะ จะเป๋นฤๅษีจีไพรเนี่ยจ้ะเนาะ ตี้เปิ้นได้มาบำเพ็ญบารมีธรรม สุดท้ายใค่บวชเป๋นตุ๊เจ้าอี้นะเนาะ ในคราวนึ่งนั้น ในเมืองโกสัมพี มีตระกูลเศรษฐีอยู่สามตระกูลสามคน คนนึ่งนั้นจื้อว่าโคสกเศรษฐีนึ่งเนาะ กุกุฏฐเศรษฐีนึ่ง ปาวาลิกเศรษฐีนึ่งเนี่ย สามเศรษฐีนี่นะ เปิ้นเป๋นคนมั่งมีศรีสุข เป๋นเจ้าเงินนายเงิน ปอจวนกั๋นเข้าวัสสาแล้วเนาะ จวนจะเข้าวัสสา ใก้จะเข้าวัสสาเนี่ย ตระกูลสามเศรษฐีนี่เปิ้นก็เป๋นคนมักบุญเนาะ นักหล้าบุญ หันพระหันสงฆ์ตุ๊เจ้าตี้ไหนเปิ้นก็ไปไหว้ไปสาอี้ก่ะ เศรษฐีตังสามนั้นก็ได้หันพวกดาบส 500 องค์อะเนาะ พวกดาบส 500 องค์นี่ โอ้ เปิ้นออกมาจากป่าหิมพานต์เนาะ เปิ้นไปบำเพ็ญบารมีธรรมอยู่บนป่าหิมพานต์ แล้วเปิ้นก็เข้าไปเตียวบิณฑบาตว่ะนะ ในเมืองก็เกิดความเลื่อมใสเนาะ สามตระกูลเศรษฐีเกิดความเลื่อมใส จึงปากั๋นสร้างบรรณศาลาไว้หื้อจ๋ำวัสสาว่ะนะ อุปัฏฐากอยู่ตลอดวัสสา แล้วดาบสเหล่านั้นก็จึงกลับไปสู่ป่าหิมพานต์แถม พอเถิงฤดูฝนก็จะเข้ามาจ๋ำวัสสากั๋นอยู่ตี้ใก้ๆ เมืองโกสัมพีแหมกำนึ่งนี่นะ อยู่มาคราวนึ่งเนาะ พวกดาบส 500 นั้น ได้ออกเดินภิกขาจาร ได้ออก เดินออกจากมาจากป่าหิมพานต์เนาะ เปื้อมาพักตี้ใต้ต้นไทร ใต้ต้นไทรต้นใหญ่ต้นนึ่ง ต้นไทรนี่จื้อแต๊เปิ้นว่าต้นนิโคธนะ ต้นนิโคธ เรียกว่าวัดนิโคธาราม ก็คือวัดต้นไทร บ้านเฮาฮ้องกั๋นว่าเก๊าไฮ เก๊าไฮนะ แล้วคนไทยแปลว่าต้นไทรนะเนาะ มีหลายจื้อ ดาบสองค์ใหญ่ผู้เป๋นหัวหน้า เป๋นประธาน กึ๊ดว่า เอ๊ะ ต้นไม้ กั๋นมีผีก็มีนกเก๊าเอ๊ะกะ ต้นไม้นี่คงจะมีเตวดาสิงสถิตอยู่ตี้มีศักดิ์ใหญ่ อาศัยอยู่เป๋นแน่แต๊ ถ้ามีจริงก็ขอจงหื้อเตวดาเนี่ยนะ หื้อน้ำแก่พวกฤๅษีเถิด อี้ดู โอ้ ปรากฏว่าเตวดาตี้สิงสถิตอยู่ต้นไทรใหญ่นั้น ก็บันดาลหื้อดูดน้ำ หื้อน้ำออกไหลออกมาจากกิ่งไทรว่ะ กิ่งไม้ไฮนะ โอ้ ดาบสตังหลายก็ดื่มกิ๋นอย่างอิ่มหนำสำราญ แล้วดาบสใหญ่องค์นั้นนะก็นึกเถิงน้ำอาบน้ำแล้ว โด โอ้ กิ๋นแล้วใค่อาบน้ำไอ้นะ ขอเตวดา เตวดาก็บันดลบันดาลหื้ออาบน้ำแถมว่า โด น้ำมันก็ไหลมาละละละนะ ใค่ไปไว้ตี้กั๋นสะก๋างสวนลำไยกั๋นเนาะ แล้วก็นึกเถิงอาหารน้ำอ่ะ โด โอ้ อัน ตางอันดาบสตุ๊นเก๊านั่นนะ อยากเข้าอาหารแถมละนะ นึกเถิงอาหาร เตวดาตุ๊นนั้นก็บันดลบันดาลหื้ออาหารคาวหวานมาเพียบหมดละนะ ดาบสตังหลายก็กิ๋นก็ฉันกั๋นอิ่มหนำสำราญ ขึ้นนึกใค่หันโตเตวดาแถมละนะ หันองค์เตวดา ตางอันเตวดาก็จึงจ๋ำแลงหื้อได้หันโต นั่น เตวดาก็จ๋ำแลงหื้อหันโต เมื่อว่าดาบสองค์ใหญ่ถามว่า ข้าแด่เตวดาเป๋นเจ้า เตวดาได้ทำสิ่งใดไว้จึงได้มาเกิดสถิตสิงอยู่ตี้เก๊าไม้ไทรใหญ่ต๋นนี้ฮะ เป๋นจาใดเอ๊ะกะ เตวดาก็เล่าเรื่องหื้อฟัง เป๋นใจ๋ความว่า เมื่อจาติก่อนจาติแล้วปางหลังนี่ ข้าพเจ้าได้เกิดมาเป๋นลูกจ้าง เนี่ย เป๋นลูกจ้างว่า เป๋นลูกจ้างของอนาถปิณฑิกเศรษฐี ในเมืองกรุงสาวัตถีเน่อ ได้ฮักษาอุโบสถศีลเพียงครึ่งเดียวว่ะโด โอ้ เพียงครึ่งเดียวว่ะ คือกลางวันนี่บ่ได้ฮักษา ฮักษาเฉพาะกลางคืนเพียงคืนเดียวเท่านั้น พอสว่างขึ้น ข้าพเจ้าก็เลยต๋ายไป แล้วก็ได้มาเกิดเป๋นเตวดาอยู่ ณ ตี้นี่แหละต้านเอ๋ย ว่านะ ว่าแล้ว แล้วก็เล่าหื้อฟังว่า อนาถปิณฑิกเศรษฐีน่ะ เปิ้นเป๋นผู้ตี้นับถือพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เป๋นสรณะตี้ปึงเน่อ อี้นะ เมื่อพวกดาบสตังหลายได้ฟังได้ทราบแล้ว พระพุทธ พระธรรม พระสงฆ์เกิดขึ้นแล้วในโลกนี้ อี้นะ โอ้ ก็เลยปากั๋นลาเศรษฐีตังสามตระกูลนั่นว่ะนะ ออกเดินทางไปตี้กรุงสาวัตถี ก็ไปฟังธรรมของพระพุทธเจ้า แล้วก็ปากั๋นสำเร็จเป๋นพระอรหันตาตึงหมดว่ะโด เศรษฐีตังสามก็ จ่างเยียะใดก็เลยบรรทุกอะ บรรทุกของตานต่างๆ สังฆทาน ถังเหลืองก้ำสังฆทานเนาะ เต็มนะวะ ไปโดยเกวียนคนละ 500 ลิ่มเด้อ 500 กัณฑ์กั๋นเด้อ สังฆทานน่ะ บรรทุกสิ่งของต่างๆ ไปตาน คนละ 500 เล่มเกวียน ออกเดินทางไปเข้าเฝ้าพระพุทธเจ้าตี้กรุงสาวัตถี ได้ไปฟังธรรมของพระพุทธเจ้า แล้วก็สำเร็จประโยชน์ สำเร็จโสดาบัน พระโสดาบันนะโด เศรษฐีตังสามก็สำเร็จ ก็จึงทูลขอปฏิญาณหื้อพระพุทธเจ้าเสด็จไปเมืองโกสัมพีกำลอเอ้ยนะ ไปบ้านไปเมืองของข้าพเจ้ากำแหละ จะได้ถวายบัง แล้วก็ถวายบังคมลา เศรษฐีตังสามตระกูลนั้นก็ไปสร้างวัดใหญ่วะ สร้างวัดใหญ่ขึ้นในเมืองโกสัมพี โกสัมพีคนละวัน นี่ แป๋งวิหารคนละวัน คนละหลัง คนละหลังวิหารนะ เมื่อว่าพระพุทธเจ้าเสด็จไปเถิงแล้วก็ไปถวายตานนะ วิหารเถิงสามหลัง โดยกำถามว่า ข้าพระองค์ขอถวายวิหารหื้อแก่พระภิกษุสงฆ์ตี้มาจากทิศทั้งสี่ มีพระพุทธเจ้าเป๋นประธาน พระพุทธองค์ก็ทรงรับแล้วก็เสด็จประทับ เข้าไปประทับอยู่วิหารตึงสามแห่งสามหลังนั่นนะ วันละวัน แห่งละวัน แห่งละวันวะ วันใดไปประทับอยู่ในวิหารใดก็จะเสด็จไปโปรดเจ้าของวิหารนั้นเองอะ กั๋นไปตระกูลนั้นก็ไปโปรด ไปพักวิหารตระกูลนั้นก็ไปโปรดตระกูลนั้นเองอะนะ เศรษฐีตังสามนั้นก็มีช่างดอกไม้โด โอ้ เปิ้นเก็บดอกไม้ มีช่างคนตี้เปิ้นเก็บดอกไม้ คนนึ่งจื้อว่านายสุมาณะนี่ อันนี้เปิ้นเก็บดอกไม้ นางสุมาณะนี่ก็อยากจะทำบุญเลี้ยงพระเหมือนกั๋นวะ อันนี้เป๋นคนใจ๊เก็บดอกไม้เนี่ย ใค่เลี้ยงพระเหมือนกั๋นนะ เศรษฐีตังสามก็อนุญาต ก็เอาเลย สุมาณะ เธออยากจะเลี้ยงพระก็เอา วันพูกเจ๊า เจ้าจงเลี้ยงพระ คราวนั้นนี่พระเจ้าอุเทนได้พระราชทาน พระเจ้าอุเทนนี่เปิ้นได้พระราชทานค่าดอกไม้แก่พระนางสามาวดีนี่ วันละ 8 ตำลึงเน่อ วันละ 8 ตำลึง 8 ตำลึง พระนางสามาวดีนะก็มีสาวใจ๊อยู่คนนึ่งเน่อ มีสาวใจ๊ทำเอาไอ้นะ สับสนเหมือนกั๋นเน่อหลวงเน่อ ฟังเน่อ จื้อว่านางขุชชุตา นางขุชชุตาเป๋นสาวฮับใจ๊เปิ้นเนาะ เป๋นสาวฮับใจ๊ของนางสามาวดีนี่นะ นางขุชชุตานี่ก็มีหน้าตี้ไปซื้อดอกมะลินี่มาจากนายสุมาณะเนี่ย ไปซื้อดอกมะลิจากตี้นายสุมาณะนี่ ตึงวันตึงวันอะนะ เถิงวันนั้นนี่ นายสุมาณะบอกว่า เออ ขายบ่หื้อได้ นายสุมาณะบอกว่า ขายหื้อบ่ได้ เฮาจักเอาไปปู๋จาพระพุทธเจ้าเสียก่อนนี่นะ หรือจักปู๋จาพระแล้ว ก็จุ่งนั่งรออยู่นี่เน่อ นี่นะ ไปถวายเปิ้นก่อนนะครับ พอพระฉันเสร็จแล้ว พระพุทธเจ้าก็ทรงแสดงธรรมเน่อ นางขุชชุตา นางขุชชุตานั้นก็ได้ฟังธรรม ปรากฏว่าได้สำเร็จเป๋นพระโสดาบันว่า เมื่อก่อนเคยซื้อไปถวายเพียงวันละ 2 ตำลึงเท่านั้นนะ เมื่อว่าได้เป๋นพระโสดาบันแล้ว ก็บ่โก๋งบ่กิ๋นเนี่ย เพราะว่าบ่โก๋งบ่กิ๋นเนี่ยนะ มันสับสนเหมือนกั๋นนะ จึงซื้อดอกไม้ไปถวายทั้งหมด 8 ตำลึงเลยโด กู้เตื้อ 2 ตำลึง อันนี้เอา 8 ตำลึงไปเลย นางสามาวดีก็ทรงเอะพระทัย เอ๊ะ กู้เตื้อยัง 2 ตำลึง วันนี้ยังเป๋น 8 ตำลึงนะ วันนี้พระราชาได้พระราชทานก๊าดอกไม้เพิ่มหรือ เปิ้นถามคนใจ๊ว่านะ นางขุชชุตานั้นก็ทูลว่าหามิได้ แล้วก็เล่าเรื่องหื้อฟัง กับแสดงธรรมหื้อฟัง ถามว่าดู นางสามาวดีกับบริวาร 500 ได้ฟังธรรม แล้วก็เลยสำเร็จพระโสดาบันไปแหม เอาดู ก็จึงอยากจะหันพระพุทธเจ้าแต๊เน่อ ก็อยากจะปู๋จาพระพุทธเจ้า นางขุชชุตาก็เลยทูล จึงทูลว่า ก็เจาะฮูเล็กๆ นะ ตี้ห้องของต๋นอันนี้ แล้วก็สอดส่องดูพระพุทธเจ้า กับพระภิกษุสงฆ์ตี้เปิ้นจะส่งเสด็จมาภิกขาจารบิณฑบาตตี้บ้านเศรษฐีตังสามเจ้าน่ะ ผ่านพระราชวัง เปิ้นจะก๋ายไปนี่ แล้วก็กราบไหว้สาปู๋จาเปิ้นเน่อ แล้วเรื่องนี้ก็จบลงไป จบปองามเลย เรื่องนี้ชี้ให้เห็นว่ามันมีอะ จบลงไป เรื่องพระดาบส 500 อันนี้เอาเนียมกำเนาะ เออ นี่เกยเล่าแล้วก็ อันนี้เป๋นนักขัตฤกษ์ของคนพาลนะ คนพาลนี่เปิ้นก็หาฤกษ์งามยามดีเหมือนกั๋นนะ โจ๋รน่ะ ว่าดาวโจ๋รน่ะเนาะ โจ๋รนี่มันจะไปลักข้าวลักของ ขโมยข้าวของเปิ้น ลักย่องวิ่งเบาอย่างนี้นะ มันก็จะหาฤกษ์หายามมาเหมือนกั๋นว่า ฤกษ์ยามมันก็มีนะ ฤกษ์โจ๋รนะจ๊ะ ดาวโจ๋รเนี่ยเนาะ เป๋นเจ้าใดลองฟังบ่เนาะ นักขัตฤกษ์ของคนพาลนี่ เรื่องนี้มีมาว่าครั้งนึ่งเนาะ นักขัตฤกษ์ของคนพาลเนี่ยนะ ก็คือคนโง่เขลา คนขี้เมา เอ้ย ว่าเปิ้นว่านะ คนขี้เมามีขึ้นในกรุงสาวัตถีแถมแล้ว ตี้กรุงสาวัตถี พวกคนขี้เมาก็ปากั๋นกิ๋นไอ้เอื้อ เมาได้ตี้แล้วบ่ ก็เอาขี้เตาหมู่นั้นมาตาเนื้อตาโตก็มีว่ะ เอาขี้โคขี้งัวเนี่ยเนาะ เอาขี้งัวมาตาเนื้อตาโต เอาปุโตปากั๋นร้องรำทำเพลง เต้นเต้นวีดวีดแอ่นฟ้อนกั๋นว่ะนะ เป๋นตี้สนุกสนานครื้นเครงเฮฮา แล้วก็อู้กำหยาบจ๊ากล้าคะนองกั๋นไปต๋ามกะ ต๋ามหนตางต๋ามกอง ไปยังตี้ประตู๋เปิ้นเดิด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  แล้วก็เปิ้นเอาสตางค์มาหื้อ แล้วเปิ้นจ่างหนีกั๋น เอาสตางค์หื้อแล้วมันก็ย้ายไปอื่นว่ะ ย้ายไปตี้อื่นนะ แล้วไปเดิดประตู๋โฮ่หน้าปู๊นแถมเนี่ย แล้วเปิ้นก็เอาสตางค์มาหื้อว่ะ ได้แล้วมันก็ไปประตู๋ใน ยี่ปีเนี่ย มันก็กิ๋นกิ๋นฟ้อนฟ้อนรำ รำรำเต้นรำกั๋นนะ กล่าวกำถ้อยกำตี้บ่น่าฟังตลอด 7 วันกั๋นเนาะ แล้วมันบ่ฮู้จักละอายว่ะ บ่ฮู้จักละอาย คนเมาเนี่ยมันจะอายเนาะ นะ คนเมานี่มันอาย อู้ได้ไปหมดละนะ พวกจาวบ้านจาวเมืองบ่อยากฟังถ้อยกำพวกนั้น ก็ส่งเงินส่งคำอะ ตึงกึ่งบาทว่ะ กึ่งบาทก็มี บาทนึ่งก็มี ตำลึงเดียวนี่ก็มีว่ะ เอาไปหื้อพวกคนพาลนะ เขาได้เงินตี้ประตู๋ได้แล้ว เขาก็ปากั๋นไปตี้ประตู๋หน้าเนี่ย เออ คราวนั้นนี่พวกอริยสาวกเนาะ อริยสาวกของพระพุทธเจ้าประมาณ 5 โกฏิในกรุงสาวัตถีนะ นี่เป๋นคนบ้านนะ อริยสาวกตังหลายนี่ก็ เออ อันพวกคนพาลมันนักลงไปนะ เฮาบ่ต้องหื้อเปิ้นมาบิณฑบาตอะเนาะ ปากั๋นแหมกิ๋นทำอาหาร ข้าวภิกขาหารตี้ถวายตี้ในวัดอะเนาะ ปากั๋นออกไปเลี้ยงพระ ตลอดเถิง 7 วัน โดยบ่หื้อมาบิณฑบาตเอานะ มาปะใส่พวกคนพาลนี่กะ เปื้อว่าบ่หื้อพระเจ้ามาบิณฑบาต เมื่อว่ากำหนดนักขัตฤกษ์แล้ว แล้วเนาะ จึงนิมนต์ภิกษุสงฆ์ มีองค์พระพุทธเจ้าเป๋นประธาน เข้าไปในเมืองเนาะ เข้าไปเสวยในเมืองปู๊นน่ะ แล้วก็กราบทูลว่า 7 วันตี้ผ่านมานี่นะ 7 วันตี้ผ่านมานี่นะ ป๊นพวกข้าพระองค์นะ ได้ผ่านป๊นพวกข้าพระองค์ไปโดยแสนลำบากเนาะ เป๋นประนึ่งว่า หูเนี่ยบ่ดึงบ่ได้ยินหยังอะเนาะ เขาเต้นรำทำเพลงกั๋น ปุโต ไอ้พวกไอ้อื้อนะ ต่อยกะละมังทางเป๊กั๋น เดิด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  โดยกำ ถ้อยกำอันหยาบจ๊า ฮ้องรำทำเพลงกั๋น เพราะว่าคนพาลถึงจะอาก๋านแตกต่างกั๋นไปว่ะนะ ฮ้องรำทำเพลงกั๋น พวกคนพาลจึงถึงซึ่งอาก๋านแตกไปดู เพราะว่าเขาหมู่นั้นบ่ฮู้ละอายใผเลยนะ พวกข้าพระองค์จึงบ่หื้อพระพุทธองค์พระสงฆ์ออกมานะจากเมืองนะ เพื่อว่าจะไปหันเขาอีกอะ เถิงพวกข้าพระองค์ เถิงพวกข้าพระองค์กลับจากวัดมาเถิงเฮือนแล้วก็บ่ออกจากบ้านจากเฮือนไปกั๋นนะ อยู่ในห้องในเฮือนปู้นน่ะ พระพุทธองค์ก็จึงตรัสว่ากิริยาของพวกคนพาลเนี่ย คือเปิ้นเป๋นโง่เขลาย่อมเป๋นอย่างนั้นแหละนะ คุณมันเปิ้นบ่ฮู้จักอาย ส่วนว่าพวกตี้มีปัญญาก็ฮักษาความไม่ประมาทไว้เหมือนกับทรัพย์ตี้เป๋นแก่นเป๋นสาร เอ้ยนะ ไปประมาทเน่อนะ แล้วก็ได้สมบัติคืออมตะมหานิพพานดังนี้ นี่ จบลงไป เรื่องนี้เปิ้นจี้หันว่า นักขัตฤกษ์ของพวกขี้เมานั้นได้แก่การเล่นสนุกสนานร้องรำทำเพลง กล่าวคำหยาบจ้า หยาบคายต่างๆ นะ ไปต๋ามบ้านต๋ามเมือง บ่เกี่ยวกับการทำบุญเลยนะ บ่เกี่ยวกับการทำบุญทำทานแม้แต่อย่างใด จบซะ นักขัตฤกษ์ของคนพาลก็จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย แต่จะเอานี่มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยม เอ๊ะ วันนี้ตุ๊ลุงบ่ได้เปิดสายเด้อ เพราะว่ามือถือตุ๊ลุงมันตกจากโต๊ะไป ไฟมันบ่เข้าเอ้ย จะได้ก็สุมาอภัยตวยเน่อ วันนี้ถ้าบ่ได้เปิดสาย บึดจะหื้อเณรผ่อก่อน เอากำนี้ไว้กำเกินเน่อ ศรัทธาญาติโยมตังหลาย เอากำฝันในกำบ่ ในฝัน กำฝันแน่แต๊ บ่แป๊เคิงมูล บ่เหลือปี้น้อยลูนเลยก็เตียวก่อม สุมาเลย กำนี่มี ฝันนี่มีสี่อย่างเน่อศรัทธา หนึ่ง กำนิมิต สอง จิตอาวรณ์ สาม เทพสังหรณ์ สี่ ธาตุกำเริบ ดู กำฝันนี่ซ้ำเติมมันก็มีแต๊นะศรัทธา กำฝันมีแต๊อย่างใด เพราะว่าอย่างตี้พระเวสสันดรเปิ้นฝันน่ะเนาะ นางมัทรีกะ เปิ้นฝันน่ะ เปิ้นฝันว่า มีอยู่หั้นคืนนึ่ง เปิ้นฝันว่ามีป้อจายคนนึ่งนะ เป๋นคนตี้ใหญ่สูงเอี้ยนะ เปิ้นมากำดาบ เอามากำดาบ ผ้า กำผ้าดาบมาเหลือบมาแก่นต๋า มาเถิงนางแล้วกวัดเอาแก่นต๋า กวัดเอาหัวใจ๋นาง แต๊ดแขน แต๊ดขา แต๊ดแขนไปเถิงคู นางมัทรีก็สะดุ้งตกใจ๋นะ เลยไปกราบทูลถามพระเวสสันดร พระเวสสันดรว่า มีคุณเนาะ แขนเนาะขา เอาดวงต๋านางไป นางจะต้องได้จากลูกแน่นอนนี่กะ นางจะต้องได้จากลูกแน่นอน เปิ้นก็เลยว่า อันก่อนนั้นนางได้อยู่ดีกิ๋นดี ธาตุของนางปกติ แล้วเดี๋ยวนี้มาอดมื้อกิ๋นมื้อ ธาตุของนางกำเริบ ก็เลยฝันฮ้าย เปิ้นจุนางไว้น่ะ ตกวันพูกมาก่อน นางก็สั่งเหน็บเก็บห้อยสาลีกัณหาเนาะ ไปเมือแอ่วไก๋เน่อ เมื่อคืนแล้วนี่ อี่แม่ฝันฮ้ายลำไป อยู่ตวยป้อพญานี่เน่อ แม่จะไปเซาะหาหัวมันลูกไม้ ไปในปด เพราะว่าปู่พราหมณ์ก็มาขอพอดี ขอกุมารตังสองอันน่ะ อันนี้นี่ฝันแน่เน่อ อันนี้ฝันแน่แต๊ บางของก็ฝันแน่เหมือนกั๋นนะ ฝันเขียวหล่อนก้า ฝัน มันถึงมีหมดเนาะ อ้าว อันตี้นึ่งก่อนเนาะ หนึ่ง เหตุแห่งก๋านฝันสี่อย่าง ข้อตี้นึ่ง กรรมนิมิต กรรมนิมิตเนี่ยคือฝันเพราะอำนาจกุศล แล้วก็อกุศลอันจะหื้อผล แน่ อธิบายยากหน่อยเนาะ สอง จิตอาวรณ์ก็คือฝันเพราะว่าหน่วงอารมณ์ตี้เคยหัน เคยได้ยิน เคยได้ฟังมาฝัน เก็บมาฝันน่ะ เนาะ สาม เทพสังหรณ์ ฝันเพราะเตวดามาบอกเหตุร้ายเหตุดี ดู นะ เหตุเทพสังหรณ์นะ เอ๊ะ อันฝันนี่จะเป๋นลางแก่ลูกเต้า จะเป๋น หรือว่าเป๋นผัวนาเก่า ผัวหก กู้นี่จะ อันนี้นะ อ้าว กำฝัน แล้วก็สี่สุดท้าย ธาตุกำเริบเนี่ย ฝันเพราะว่าธาตุกำเริบ ว่ามีเจ็บไข้เป๋นต้น เนี่ย จบลงไปเน่อ เนี่ยนะ ศรัทธาญาติโยมตังหลาย เอากำฝันมาเล่าเอากำเนาะ พ่องก็ฝันเป๋นจาใด ฝันฮ้าย ฝันดี มันตึงมีดู ตรงพ่อง ตรงพ่อง เอาอันนี้คติธรรมกั๋นเนี่ย ยามแก่เฒ่าหมายเจ้าเฝ้ารับใช้ ยามป่วยไข้หมายเจ้าเฝ้ารักษา ยามเมื่อถึงวันตายวายชีวา หวังให้เจ้าเฝ้าปิดตาคราสิ้นใจ๋ เออ หนังสือน่ะ วัดสันเหมิงนี่นะ ตุ๊ลุงเก็บเอามาน่ะ วัดราชบำรุง เปิ้นถวายคู่มืออุบาสกอุบาสิกาน่ะ โอ้ อธิบายได้ดี เนี่ยก็มันเกี่ยวกับลูกกับเต้าเนาะ เวลาเฒ่าแก่แหลหมอนมาเนี่ยก็หวังเปิงลูกเปิงเต้านั่นแหละนะ เฝ้าฮับใจ๊ เวลาเจ็บป่วยเมื่อยไข้ก็มาผ่อมาคอยดูป้อแม่ เวลาว่าเปิ้นลุ่มหายต๋ายจากก็มาปิดต๋าเวลาต๋าย มาลากผาสาทเข้าป่าจ๊าอย่างนั้นเนาะ อันนี้ก็เมตต๋า เมตต๋าสามตาง เมตต๋ามีสามตางตวยกั๋นเน่อ สามตางมีเจื้อใดนะ นึ่ง เมตต๋ากายกรรม นี่ เมตต๋ากายกรรม ปฏิบัติต่อกั๋นตางก๋ายนะ ปฏิบัติต่อกั๋นตางก๋ายโดยความฮักและก็ความปรารถนาดีต่อกั๋น ต่อกั๋นและกั๋น ทั้งต่อหน้าและลับหลัง อันนี้เป๋นเมตต๋ากายกรรมเนาะ ตางก๋าย อันละสอง ถ้าเมตต๋าตางวจีกรรมลอ ปฏิบัติต่อกั๋นตางวาจาด้วยภาษาดอกไม้ นี่ โดยภาษาดอกไม้นะ ใจ๊ปัญญาและเหตุผล นี่ ใจ๊ปัญญาและ สาม เมตต๋าตางมโนกรรม คือปฏิบัติต่อกั๋นตางจิตด้วยกุศลเจตนา บ่กึ๊ดริษยานะ บ่กึ๊ดริษยา หรือว่าวางแผนร้ายไว้ในใจ๋ บ่หน้าเน่อใจ๋เสือ คนตี้จิตประกอบไปด้วยเมตต๋า ใบหน้าเปิ้นก็จะมียิ้มแย้ม ยิ้มเปี่ยมสุข มีเสน่ห์ ดังตี้ต้านได้กล่าวไว้ว่า ยิ้มไว้ใจ๋สดชื่น อายุยืน โรคา ไร้โรคา รูปร่างโสภา งามโสภา เป๋นเสน่ห์แก่ชนทั้งปวง ทั้งปวงชน เออ เข้าท่าเน่อ ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป ใจ๋เย็นเป๋นสุข ใจ๋ฮ้อนเป๋นตุ๊กข์ เนี่ย มันอยู่ตี้ใจ๋เน่อ มันอยู่ตี้ใจ๋นะ มโนปุพพังคมาธัมมา มโนเศรษฐา มโนมยา อีกหาได้ ก๋ายของเฮานี่มีใจ๋เป๋นนายเนี่ย ใจ๋เป๋นประธาน ใจ๋เป๋นนาย ก๋ายเป๋นบ่าวเนี่ย ควรกิ๋นเจหรือไม่ นี่ เปิ้นบอกว่า กิ๋นอาหารเจน่ะ แล้วสำเร็จก็ดี บ่กิ๋นอาหารเจแล้วบ่สำเร็จก็ดี ถ้ากิ๋นอาหารเจแล้วบ่สำเร็จ บ่กิ๋นอาหารเจนะ บ่กิ๋นอาหารเจ แต่สำเร็จดีกว่า อันนี้เบ็ดเตล็ดเปิ้นน่ะ อันนี้เรื่องอายุเน่อ เหตุตี้เตวดาจุตินี่นะ จุตินี่ในความหมายแปลว่าเคลื่อนนี่ก็ฮะ นึ่ง อายุขัย อันนี้เปิ้นเรียกว่าอายุนะ อายุขัยแปลว่า หมายความว่า ต๋ายเพราะสิ้นบุญ เออ เสี้ยงอายุขัยเปิ้นเนาะ อี้นะ เสี้ยงอายุขัยเปิ้นเนาะ แปลว่าสิ้นบุญ หมดบุญหมดห่อข้าวแล้ว อี้นะเนาะ สอง บุญญาชัย เออ บุญญาขัยนะ สุมานะ บุญญาขัย ต๋ายเพราะหมดบุญ เออ หมดบุญแหมแล้วนะ สาม อาหารละไข เพลิดเพลินในกามคุณ ลืมบริโภคอาหาร เออ แต่ก็เปิ้งกั๋นเนาะ ละอ่อนบางคนนี่มันกิ๋นข้าวกิ๋นน้ำติดเกมอะ เอาข้าวพร้อมก๋องด่อง เออ มันติดใจ๋เกม ก็เดี๋ยวก่อน เดี๋ยวก่อนเนี่ย เอาข้าวมันเลยคาบไป มันอยากดูข้าวนะ ก็ใค่อยากก็กิ๋นเอ๊ะ ก็มันเลยคาบไปแล้วมันอยากละเนี่ย แล้วมันก็เลยขาดสารอาหาร สี่ โกธพลชัย เออ โกธพลไขเนี่ย ต๋ายเพราะความโกรธ โอ้โห อันนี้ก็เน็ตอะเนอะ เออ ต๋ายเพราะความโกรธโมโหโทโสนี่นะ เดี๋ยวจะเอาอันนี้มาหวานกำนะหลวงนะ ไปเถิงเมื่อเจ๊าขอหื้อปิ๊นข้าวไง ไปฮอดเมื่อขวายขอหื้อปิ๊นแผ่นเสื่อแผ่นผ้า ไปฮอดเมื่อหล้าขอหื้อปิ๊นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน มันมีหยังปะล้ำ อ่ะ เออ วัตถุตาน 10 อย่าง เอ้ยเด้อ วัตถุตาน 10 อย่าง ข้าวติ๊บน้ำติ๊บใจ้ก่ะ มีนึ่งข้าว เนี่ย นึ่งก็ข้าวต้องมาก่อนนะ มีข้าว สอง น้ำ เนี่ย ข้าวกับน้ำเป๋นของคู่กั๋นโด สาม ผ้า เนี่ย สี่ ยานพาหนะ โอ้ นี่ก็ 1 ใน 10 เหมือนกั๋นเน่อ ยานพาหนะ กับเปิ้นตานแคปกั๋นนะ ห้า เครื่องประดับ นี่ เครื่องประดับก็ 1 ใน 10 เหมือนกั๋น วัตถุตานเนาะ หก ข้าวหอม เนี่ย ของหอม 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 เจ็ด เครื่องลูบไล้ นี่ แปด ตี้นอน เก้า ตี้พักอาศัย แล้วก็ 10 ประทีป ประทีปเป๋นเครื่องมือของก๋านส่องเดินทางของคนกลางคืนในโบราณน่ะเนาะ อันนี้ก็เป๋นวัตถุตาน 10 อย่างเน่อ ศรัทธาญาติโยมมาเล่าสู่จู้กั๋นฟัง สิ่งตี้ห้ามไม่ได้แถมแล้ว หยังตี้มันห้ามเฮาบ่ได้นะ อะไรตี้ห้ามไม่ได้ ห้ามไม่อยู่นะ คนจะเกิดก้า พระน้อยจะสิกก้า ในห้ามไฟบ่หื้อมีควันก้า เอี้ย มันห้ามบ่ได้โด แต่อันนี้แถมสามอย่างนะ สิ่งตี้ไม่ควรห้าม ห้ามไม่อยู่ มีอยู่สามอย่างก็คือ หนึ่ง ฝนจะตกนี่ แดดจะออก มันห้ามบ่ได้นี่ได้ โอ้ น้ำก็ปอนองเยี่ยมย่างไอ้ของฝนเนี่ย เนี่ย มันห้ามบ่ได้ พายุมันเข้ามา ลมมันเข้ามาไอ้น่ะ มันห้ามบ่ได้นะ ฝนตกก็มาเดิด ก็คนตี้ซักผ้าบ่ได้ตากแดดเนี่ยเนาะ สอง พระภิกษุสามเณรจะสึกเนี่ยห้ามบ่ได้แล้ว ตุ๊เจ้าพระเณรจะสึกนี่ห้ามบ่ได้ ห้ามไว้ไม่ได้ มันจะสึกแล้วนี่ สาม ผู้หญิงมีครรภ์จวน แก่จวนจะคลอดก็ห้ามไม่ได้ ตึงสามอย่างนี้แปลว่าบ่ควรห้าม คือห้ามก็บ่อยู่ละนะ เพราะฝืนกฎธรรมชาติห้ามบ่ได้ ต้องป่อยหื้อไปเป๋นไปต๋ามสภาพของมันเนี่ย ถ้าเตอตุ๊ลุงนะ ศรัทธาอยู่ตวยหลวงพ่อพระครูสาธุกิจจานันท์เนี่ยนะ โอ้ เณรตุ๊นี้มันดี เณรตุ๊นี้มันคักเฮน คักหมั่นเฮนเนี่ยนะ แล้วก็อันตุ๊ลุงก็ว่า อันเฮนต่อบ่ได้ เฮน มจร บ่ได้ มนต์เจนล่ำเนี่ยเนาะ ห้ามไว้จะหื้อมันก็บ่ฟัง หลวงพ่อว่า จะมาเต๊อะตุ๊ลุง มันบ่อยู่ละเอ้ยนะ ถ้าห้ามไป แหมน้อยมันเยี่ยมดีมดาก็เป๋นแต่เฮา ก็เปิ้นว่าเอี้ย มันคือว่าเปิ้นบ่กำลังไว้นะ อนาคตเขามีตังหน้าอ่ะ อ่ะ เอาไปนำกำอันนี้เนาะ อันนี้แถมกำนึ่งของม่วนงันสันเล้าของอาจ๋ารย์บุญเพลิน ยาวิชัยเน่อ อันนี้เป๋นอันคณาจารย์เปิ้นสอน มจร วันนั้นไปปะกั๋นตี้วัดพระพุทธบาทตากผ้า เปิ้นซอลองนานเก่งเน่อ เป๋นโฆษกพิธีกรต่างๆ งานบุญต่างๆ โอ้ ยอมฮับเน่อ เปิ้นมีแผ่นซาวด์นะ เปิ้นจะซอเหมือนกับปี้หนานอาจอะ ปี้หนานองอาจก่อนลำปางอะเนาะ เอ๊ะ ยัง เปิ้นอยู่ตังใดฮะ ปวดต้มก่อนนี้ เปิ้นมาเป๋นโฆษกตังเฮาเนาะ เป๋นโฆษกแห่ยอดฉัตรเนี่ย เปิ้นก็เอาเนี่ยกะ ซาวด์ซอใส่กะปวดต้ม ป้ายทะเบียนรถกั๋นมา ฮำได้หมดเนาะ คนใส่เสื้อลายเสื้อแดงเนี่ย ปี้หนานอาจนะ เมื่อสมัยอาจ๋ารย์เป๊กแล้วนะ ก่อนเปิ้นมาเลิงลือตังเฮาพุ้นโต เปิ้นนั้นเป๋นเจ้าพิธีบวงสรวงหยังก็เน็ดนะ ปี้หนานอาจนะ อยู่ลำปางอะ มีฟังอยู่จ๊ะฮะ อย่างอาจ๋ารย์ก็เหมือนกั๋นอะ อาจ๋ารย์บุญเพลิน ยาวิชัยเนี่ย เปิ้นก็ไปแบบนั้นอะนะ โธ่ ฟังแล้วก็บ่เข็ด เปิ้นจะเล่าประวัติ ชีวประวัติของต้านเจ้าคุณพระพุทธบาทพิทักษ์โดยซอลองนาน เขาถ้าฟังแล้วเพลิดเพลินดีนะ บ้านตี้นำหน้าด้วยป่า อันนี้อาจ๋ารย์บุญเพลินเปิ้นลิขิตเขียนมาเน่อ บ้านตี้นำด้วยป่า หยังเนี่ย ป่าหกฟ้าไอ้ยะ อ้าว บ้านตี้นำด้วยป่านี่นะ บ้านตี้เปิ้นเอาไปแต่งเพลงคือหยัง ป่าบุง ได้เนาะ สาวน้อยป่าบงอะ แต่กั๋นเนาะ สาวน้อยป่าบงน่ะนะ บ้านตี้มีครูบาและพระสงฆ์คือบ้านป่าซางน้อย แน่ มาลุงตี้บ้านป่าซางน้อย ครูบาป่าซางน้อยเน่อ พระครูบาวรสุขบทอะเนาะ แล้วก็บ้านตี้มีศีลธรรมเป่งป้อยก็คือบ้านป่าตึงงาม แล้วป่าตึงงามอยู่ละปูนก็มีเน่อ ป่าตึงงามมีหลายตี้นะ อยู่ละปูนไปตางปูนน่ะ อาจ๋ารย์พระครูโสภณปริยัติกิจ ด็อกเตอร์ นี่เปิ้นเป๋นผาหลอดหลวงอะ ผาหลอดหลวงละปูนอะ วัดป่าตึงงาม แล้วก็บ้านตี้หนุ่มสาวเปิ้นหล่อเปิ้นงาม บ้านป่าหกฟ้า เออ มีแต๊เอ้ย บ้านตี้หนุ่มสาวเปิ้นหล่อเปิ้นงาม บ้านป่าหกฟ้าเน่อ ตำบลหนองโยง อำเภอเวียงหนองหล่องนี่นะ บ้านป้อครูเก่าเฮากั๋นเนาะ อาจ๋ารย์เลื่อนตาเสี้ยวเขาน่ะ อาจ๋ารย์บุญเลิศ อินบุรีเขาเนี่ยนะ ป่าหกฟ้า ในเมตตาธรรมหลวงป้อพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองยวง ครูบาอาจ๋ารย์ของตุ๊ลุงแหมต๋นนึ่ง และบ้านตี้อู้ยองเป๋นภาษานี่ บ้านป่าเหงก็งาม เออ นี่ มาตางป่าเหงก็งามไปละ เนี่ย บ้านตี้อู้ยองเป๋นภาษา คือบ้านป่าเหงก็งามนะ ลุงนั้นนี่ยองเติมหมดอะ บ่ว่าป่าเหงก็งามก้า ป่าซางน้อย มาตางป่าตาลบ้านแซม เอี้ย มาตางป่าบุกหนองเหงือก เอี้ยนะ ตรงนั้นยองตังนั้นน่ะ นั่นน่ะ ลุงนั้นยองโต ดอนน้อย ดอนหลวง อ้าว แล้วบ้านตี้อู้ยองเป๋นภาษา เป๋นบ้านป่าเหงก็งาม แล้วก็หลายๆ บ้าน บ้านตี้อยู่ไก๋ตางเนี่ย บ้านป่าซางงามนั่นละ เออ แต่ก็ป่าซางงามวันนั้นก็ก๋ายไปน่ะ โอ้ บางทีตี้ติ๋มหมู่นั้นนี่ขยายบ่ได้เนี่ย หนตางเตียวนี่มันตางรถมันตึงมาน่ะ ขยายก็บ่ได้ละ ก๋ำแปงวัดก็ติดขนุน แถมผากนึ่งก็เป๋นร้านก๊าร้านขาย โตคนจุ่มกั๋นเน่อ กาดป่าซางหน้าวัดหั้นนะ จะซื้อหยังของฝากของฝังก้ำจังก้าเนี่ย เลิงลือกั๋นนะ ป่าซางงาม บ้านยุทธศาสตร์ บ้านแห่งเพลงสุรพลเปิ้นแต่งเพลงป่าซาง หรือว่ามนต์รักป่าซางเนี่ย สุรพลเปิ้นมาตางสายยุทธศาสตร์นี่นะ เปิ้นว่านะ เปิ้นมาสายตางอันเนี่ย ตางเถินเนี่ย โผดมาตางบ้านโฮ่งหลุงลี้มานะ มาโผดมาเถิงป่าซาง แล้วเปิ้นก็เลยแต่งเพลงมนต์รักป่าซางนี่นะ แล้วก็บ้านตี้อยู่ไก๋หนตางน่ะ คือบ้านป่าซางงาม บ้านตี้มีศีลธรรมเหรอ นี่ บ้านตี้มีศีลมีธรรม บ้านป่าบุกทำแล้วดู ป่าบาดถอยคือป่าบุก โปรโตคอลเปิ้นดังเน่อ ท่านพระครูหยังก็สุนทร สุนทรนี่นะ ตุปีภพเนี่ย เปิ้นเป๋นประธาน อปต. เหรอ ราชทินนามเปิ้นลืมไปละนะ ตุปีเล็กเขาเนี่ย บ้านป่าบุก ป่าบุกดอนตอง เปิ้นว่าข้องจองกั๋น แล้วบ้านตี้เปิ้น บ้านตี้หล่อพระเจ้างามสุดๆ ก็คือบ้านป่าตัน เออ ป่าตันเมืองจี่ปู้นก้า บ้านป่าตันนี่เหรอ นะ บ้านอันปู้นก้า ป่าตันน่ะ บ้านปอมะลิเขา แม่โลยเขา บ้านนั้นของปะหลงเขาน่ะ หน่วยนานทหารเก่า แล้วก็บ้านจางฟ้อนรุ่นแม่ครูเปิ้นงามก็คือบ้านป่าแดง ว่าบ้านป่าไม้แดง เออ ป่าไม้แดง ดอยสะเก็ดปู้นจ๊ะ ป่าไม้แดงนะ มันมีหลายตี้ดู ป่าไม้แดงตางดอยสะเก็ด ตางหลวงพ่อมานิตเขาปู้นก็มีนะ บ้านตี้เปิ้นแป๋งโฮงก๋องราคาเป๋นแสน บ้านป่าตึงว่าดู ป่าตึงใดหมู่นี่มีหลายป่าตึง บ้านตี้เข้าเถิงหลักธรรมแห่งลึกซึ้งคือบ้านป่าสักนี่ ป่าสักก็หลายตี้เน่อ บ้านตี้คนหนักๆ นะคือบ้านป่าป๋วยว่าดู บ้านป่าป๋วยอยู่อำเภอบ้านโฮ่งปู้นเน่อ บ้านตี้มีคนร่ำรวยคือบ้านป่าเหมิด ปุโธ่ กาดป่าเหมิดนี่ใหญ่เน่อ ดอยสะเก็ดกะหั้นเนาะ บ้านป่าเหมิดนี่นะ บ้านของโยมสมพรรัตนังเขาเนี่ยกะเนาะ ป่าเหมิดก็บ้านบุญศรีรัตนังอะนะ ศิลปินจาวบ้านเฮาเนี่ย บ้านป่าเหมิด กาดป่าเหมิดนี่กาดใหญ่เนาะ แล้วก็บ้านตี้ไผบ่เดือดนะ ก็คือบ้านป่าแดดนี่ บ้านป่าแดดก็มีหลายตี้นะ บ้านป่าแดดในเมืองเฮานี่ก็มี นี่ อำเภอป่าแดดก็มีนะ บ้านตี้มีดอยแวดก็คือบ้านป่ากอ บ้านป่ากอนี่จะตุ้งหัวจ๊างกั๋นเนาะ ตุ้งหัวจ๊าง บ้านตี้อยู่ตำบลอุโมงค์นาหนอก็คือบ้านป่าล้านนะ ป่าล้านก็มีหลายตี้อะดู ป่าล้านดอยหล่อก็มีดู ป่าล้านลุงใจเนี่ยกะ ลุงใจ๋ ลำไยใส่สารเนี่ยก็บ้านป่าล้านเนี่ยเนาะ แล้วบ้านตี้พากเพียรขยันคือบ้านป่าพลู หรือว่าป่าปู้ ป่าปู้ตุงมานบ่กะ ป่าปู้ตุงมาน ละบ้านโฮ่ง บ้านตี้อยู่ใก้ประตู๋นันลูก็คือบ้านป่าขามเนี่ย สุดท้าย บ้านตี้คนต้องไปเมินมรณังน่ะคือบ้านป่าเหียวเนี่ย ป่าเหียว ป่าเหียวนะ บ้านป่าเหียวก็คือป่าจ๊านั่นแหละ จบลงไปซะนะ เอามาแก้ขัดได้เน่อนี่นะ เอามาฆ่าเวลาได้จะเดียวนะ วันนี้ก็มาอู้มาจ๋ากั๋นไปวันเสาร์เนาะ ศรัทธาญาติโยมตังหลาย เมื่อแลงเบิดตุ๊ลุงก็บ่ไปไหน ก็จะมาเข้ารายก๋านอยู่นะ ประมาณ 6 โมงเถิง 2 ทุ่ม ได้เข้ามื้อละนี่ เอาเข้าไอ้ก้ำเนาะ ยามเมื่อบ่ได้ไปไหนนี่ ถ้าเวลาไปก็บ่ได้เข้า แลงเบิดนี่ก็จะเข้ารายก๋านต๋อน 18 นาฬิกาเถิง 2 ทุ่ม อีกก้ำนึ่ง จะประกาศข่าวสารงานบุญสักเล็กน้อยเนาะ วันตี้ 2 กุมภาเน่อ งานบุญประเพณีสรงน้ำพระธาตุวัดฟ้าหลั่ง ไว้ไปผ่ออี่เก้กั๋นเน่อ เปิ้นมีวันเดียวนะ เมื่อวันเดียวนะ แล้วก็จะมีสืบจะต๋าหลวงตวยนะ 2 กุมภา เป๋นวันเดือน 5 ปิง วันพูกวันฮือแล้วนะ เดือน 5 ปิงนะ เหมือนว่าฟ้าหลั่ง เหมือนว่าสิริมังคลาจารย์ก็มีอยู่ก็ฮะ แล้วก็วันตี้ 13 14 กุมภาพันธ์เนี่ยก็ 69 งานประเพณีสรงน้ำพระธาตุวัดป่าตองคันธาราม ตำบลท่าตุ้มนะ อันนี้ก็ต๋ามกู้ปี๋ เปิ้นมีซอกู้ปี๋อะนะ เป๋นวันวาเลนไทน์ตวยดู 14 กุมภานั่นนะ 13 เปิ้นก็มีงานละนะ โอ้ คนนักเน่อตี้หั้นนะ คนนักคนหลาย มันตี้ป่านตี้มันตี้คนชุมอะ 14 15 กุมภาพันธ์ก็งานสรงน้ำพระธาตุตี้วัดกุญชรดิษฐารามต้าจ๊างเน่อ อาจ๋ารย์ครูบาธรรมชัยวิสุทธาจาโร ธรรมวิจาโรก็เนาะ สุมานะ แล้ววันตี้ 25 26 27 28 อันนี้เปิ้นมีปอยหลวงเน่อ พระธาตุเจดีย์วิหารหลวงตี้วัดใหม่หนองหอยเน่อ เอา อันนี้เปิ้นจัดใหญ่เน่อ โต้ วิหารเปิ้นนี่ โต้ ในล้านนานี่ โต้ มีใผเป๊กั๋นเลยฮะ มีสองแจ้นกั๋นเน่อ วิหารก็ใหญ่ แล้วก็พระธาตุเจดีย์ก็ใหญ่ ก็เปิ้นก็จะมีฉลองอบรมสมโภชวันตี้ 25 พระธาตุเจดีย์ 26 ก็ตี้วิหารเนี่ยกะ 27 ก็โคตานเขา อันนี้ 28 อะนะ ตี้วัดจัดสรรหรือว่าวัดใหม่หนองหอยเน่อ ในเมตตาธรรมอาจ๋ารย์พระครูสังวรยติกิจนะ พร้อมด้วยคณะสงฆ์ คณะศรัทธา วันตี้ 28 มีนาก็เหมือนกั๋นนะ 28 กุมภาเน่อ 28 กุมภา ก็ตี้วัดปอยหลวงเน่อ วัดสันควงคำ ตำบลต้าวังเป้า อำเภอสันป่าตอง ในเมตตาธรรมอาจ๋ารย์พระครูสาธรวีรกิจ เจ้าคณะตำบลต้าวังเป้า ตุปีก๋านเขาเปิ้นจะมีปอยหลวงวันตี้ 28 มีพระสงฆ์เจริญพระพุทธมนต์โดยเวลา 9 โมงเนาะ ตี้วัดสันควงคำเน่อ 1 มีนาเน่อ ก็มีฉลองตราตั้งเจ้าอาวาสวัดหนองลั่วนะ หนองลั่วนี่อยู่ในตำบลยางคราม อำเภอดอยหล่อ ในเมตตาธรรมอาจ๋ารย์พระอธิการพงษ์เทพ วชิรานันโท นี่นะ ตุปีบอนเน่อ มีซอจูขีเหม่งตวยนี่นะ คืนก็มีย้อนยุค ตี้วัดนั้นสันควงคำมีสวิตเมืองฝางมาซอนะ 18 เถิง 22 กุมภาพันธ์ เปิ้นออกเมรุพระราชทานเพลิงศพท่านพระครูวิธานวรการ หรือว่าครูบาตุ่นเน่อ อดีตเปิ้นเป๋นเจ้าคณะตำบลบ้านเรือน อดีตเปิ้นเป๋นเจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียวนะ 18 เถิง 22 กุมภาพันธ์เน่อ ตี้วัดบ้านเหล่าพระเจ้าตาเขียว ชุมชนคนยองเน่อ อันนั้นก็เป๋นวัดประวัติศาสตร์ วัดในต๋ำนานเหมือนกั๋นนะ วัดเปิ้นใหญ่ วิหารเปิ้นหลวงอะ ศรัทธา ศรัทธาเปิ้นก็เป๋นคนยองตังหมดอะนะ ในเมตตาบารมีธรรมอาจ๋ารย์พระครูรัตนสิริวัฒน์นะ เจ้าคณะตำบลบ้านเรือนทรายทอง แล้วก็ผู้ช่วยศาสตราจารย์ด็อกเตอร์พระครูภาวนาโสภิต เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียวเน่อ พร้อมด้วยคณะศรัทธา ต่อไปก็วันตี้ 14 เถิง 22 ว่าจะเปิดอันนั้นวะ โทรศัพท์มาด้วย เปิดเสียงของอาจ๋ารย์มหาวิษณุ เปิ้นโยงนั่นน่ะ โยงขัน วันหน้ากั๋นเนาะ วันตี้ 14 นะ กุมภา เถิง 22 กุมภาพันธ์นะ เปิ้นจะออกเมรุประชุมเพลิงศพอาจ๋ารย์ต้านพระมหาวิษณุ จารุวัณโณ จารุธัมโมกั๋นเนาะ อันเปิ้นอยู่อดีตเจ้าวัดวัดเจ็ดลินนะ แต่เปิ้นจะได้เขินศพไปประชุมเพลิงศพตี้ปู๊น ตี้ดอยสัพพัญญูเนาะ วัดดอยสัพพัญญู วันตี้ 22 นั้นเป๋นวันประชุมเพลิงศพ ก็ไปกิ๋นไปตานกั๋น ตุ๊เจ้ามีเป๋น 200 ป๋ายปู๊นเนาะ ต้านอาจ๋ารย์ปลัดสุรศักดิ์ประกาศตึงวัน เปิ้นฮอมสังกั๋น ใผจะไปเปิดโฮงตานก็ดีไปนะ เปิ้นเป๋นศิษย์เก่าวัดพระพุทธบาทตากผ้าตวยเนาะ อาจ๋ารย์มหาวิษณุ จารุธัมโม วันตี้ 14 กุมภาแถมกำนึ่งเนาะ เปิ้นจะมีก๋านตอดผ้าป่า แล้วก็จะตานผ้าห่มพระธาตุ แล้วก็จะเทฐานองค์พระเจ้าอมลิ้นด้วยนะ อันนี้ก็สมาชิกสกายร่วมใจ 60 ผู้ใหญ่ตังหลายก็จะไปรวมตั๋วกั๋นนะ ในวันตี้ 14 กุมภา วาเลนไทน์เหมือนกั๋นเนาะ ตี้วัดพระเจ้าอมลิ้นนะ ตำบลสบแม่ข่า อำเภอหางดง ตุ๊ลุงก็เป๋นสมาชิกเปิ้นเนาะ ก็นี่ แล้วก็บ่ได้ไปไฮ่ไปฮอมไปโตยกำแล้ว เสกวอก็เป๋นเตอเป๋นเตอนี่ จำเตอก็บ่ได้อยู่อะ 1 เมษาก็งานปู๊นเนาะ งานสรงน้ำพระธาตุพบโชคทวีศรีสันเหมือง ตี้วัดสันเหมืองเนาะ ไก๋อยู่แต่ก็มันก็เวยเวลาเนาะ 1 เมษา ตี้วัดของอาจ๋ารย์เน้นหลักเนาะ สันเหมืองนะ 1 เมษาก็ใผจะไปเปิดโฮงตาน ใผจะไปฮับสังก็ติดต่อเปิ้นได้นะ ตี้วัดสันเหมืองเนาะ 4 กุมภาตี้วัดขะแมดเนาะ วัดขะแมดใหม่ปี้นะ ฮิมหุนตางตี้ซุ้มประตู๋ ตี้ซุ้มประตู๋งาม แล้วก็อันพระธาตุเจดีย์ก็งามนะ เฮาลุกตางจอมตองมาเถิงหันเด่นชัดแต๊ๆ วัดเปิ้นอยู่ซ้ายมือนะ ก๋านเฮาขึ้นไปตางเหนือนะ ซุ้มประตู๋เปิ้นก็งาม วัดเปิ้นก็กว้าง ในเมตตาธรรมหลวงป้อพระครู เปิ้นเจ้าคณะตำบลนะ ตี้วัดขะแมดเนาะ ตำบลข่วงเปา อำเภอจอมตอง เปิ้นจะมีงาน 4 กุมภาพันธ์นะ ตั้งแต่ก็กึ๊ดอยู่ฮิมปาก ถ้าอู้กั๋นลืมไป สุมาเนาะ แล้วก็วันตี้ 7 กุมภานี่ก็เปิ้นจะทำบุญอายุวัฒนมงคลสืบจะต๋าครูบาน้อยวัดศรีดอนมูลเนาะ อันนี้ผ่อตี้ป้ายอันฮง ป้ายใบนิมนต์ของหลวงพ่อเนาะ อู้ไปอู้มาจบข่าวไว้แล้วโยมเอ้ย วันนี้บ่ได้เปิดสายเด้อ เพราะว่ามือถือตุ๊ลุงมีปัญหาเนาะ เอาไว้เตื้อหน้าก่อน ก็ขอนำรายการจากลาศรัทธา ก็เดี๋ยวก็ฟังรายการต่อ รายการของอาจารย์มหานิคมเนาะ เสียงธรรมจากวัดจันทร์ กัลยาณิวัฒนากั๋นต่อไป ปะกั๋นแหมกำก็วันพัดหน้าเนาะ ศรัทธาโจคดีมีชัยเหมือนกั๋นจุคนจุตันเน้อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุตันเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง